హాయ్ అండి, హలో, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు అయితే నేను బ్రెడ్ ఆమ్లెట్ ఎలా వేయాలో చూపిస్తున్నానండి. ఇదైతే స్వీట్ బ్రెడ్ ఆమ్లెట్ అండి, విత్ ఎగ్స్ అండ్ మిల్క్ అండి. ముందుగా అయితే ఒక 2 ఎగ్స్ బాగా బీట్ చేసుకున్నాను. ఒక 3 to 2 స్పూన్స్ షుగర్ వేసి బాగా మిక్స్ చేసుకోవాలండి ఎగ్ని. ఫస్ట్ అయితే స్టవ్ మీద ప్యాన్ పెట్టానండి. ఇది బాగా హీట్ అయ్యాక నెయ్యి వేస్తున్నాను. ఫ్రెష్ నెయ్యి ఒక స్పూన్ వేసాను. మనం నెయ్యితో అయితే కాల్చుకున్నట్టయితే బ్రెడ్ ఆమ్లెట్ అనేది ఇంకా టేస్ట్ పెరుగుతుందండి. నెయ్యి. నెక్స్ట్ స్టెప్ ఇదిగోండి, బ్రెడ్ తీసుకున్నా. దీన్ని కోడిగుడ్డు అయితే బాగా మిక్స్ చేసుకున్నాం కదా, ఆ మిక్సింగ్లో దీన్ని బాగా డిప్ చేసుకున్న దాన్ని అయితే నేను పెనం మీద అయితే వేసాను. దీన్ని బాగా 2 sides